노자는 말했습니다. 진짜 강한 사람은 자신을 이기는 사람이라고. 남을 이기기 위해 애쓰는 세상에서 자신을 돌아보는 건 더 어렵고도 용기 있는 일입니다. 화를 참는 것, 실수를 인정하는 것, 게으름과 유혹을 이겨내는 것. 이 모든 것이 자기 자신을 이기는 일입니다. 자신을 아는 사람은 어리석은 선택을 줄입니다. 그리고 자신을 이기는 사람은 삶의 중심을 잃지 않죠. 오늘 하루 누구보다 자기 자신과의 싸움에서 이겨보세요. 그게 바로 진짜 강함입니다.